แล้วเรียบร้อยพี่น้อง เป็นได แล้ว โอ้ย เอาคนไหม มันสิเข้าไปเหยียบ อย่าไปเข้าลูกเด้อ อย่าไปเข้าเด้อ อย่าไปเข้าลูกเด้อ ย่านเด้อ ฮอดสุดพุ้นเลย บ้านนี้บ่อึดบ่อนย่างเลยพี่น้อง บ่มีเปื้อนบัดนี้ ทางนี้ก็เป็นแบบสโลปเนาะ สโลปลง เพราะว่ารถใหญ่ขึ้นจะง่ายเด้ มันสูง สิจ่ายเงินอันค่าสร้างพี่น้อง รวมแล้วนะ มีเทคานเนาะ เทคานเขาเจ้าไล่แมตรละ 200 พี่น้อง เขาเจ้าลดให้เหลือ 180 เนาะ และเทพื้นนี่เขาเจ้าไล่เป็นสอบพี่น้อง สอบละ 120 รวมทั้งคัดเนาะ ก็พอดีตกอยู่ 7,020 บาท ค่าสร้าง 7,020 บาท โอ้ย มาหนึ่ง สิได้ย่ามมาอยู่เนี่ย เหยียบก็ย่าของมัน แล้วกำลังเข้าไปนอนละมานะ มันเย็น เฮ้ย สิมายามเดี๋ยวนี้ พอดี 7,000 ถ้วนกับ 20 บาทพี่น้อง ออก อีเงินออก ออก ห้วย คนมาเรื่อยๆ 7,000 นั่นแหละ นี่ เขากล้องไหม นี่ 7,020 เขาโหลดด้วย ครับ นายเชิญ ครับ นี่พี่น้อง รับเงิน ขอบมุกขอบใจ ครับเนี่ย เออ เออ รับเงิน ขอบใจหลายๆ เด้อ ขอบมุกขอบใจหลาย ทางนี้ก็ขอบ ใจหลายๆ เออ อันนี้ขอบใจกันที่จ้าง ที่ไว้วางใจ ขอบใจหลายๆ ถือว่าเขาเจ้าเฮ็ดให้งามพี่น้อง เบิ่ง เฮ็ดงาม เราปัดกวาด งามชุดๆ เลย เฮ็ดให้ พ่อโผดีเด้ นี่ อันนี้เราก็เฮ็ดสโลป งามงาม เอามือตัวไปเลย ออกมาตรงแบบเป๊ะเลยพี่น้อง ขอบมุกขอบใจหลายๆ ขอบคุณหลาย ๆ ขอบใจหลายๆ เบิดทุกคน แล้วแล้วบาดนี้เฮา เรียบร้อย เออ มีแฮง แต่ว่าหินทรายนี่เหลือหลายคือเก่าพี่น้อง หาแนวเฮ็ดก่อน สิเฮ็ดอิหยัง หาบ่องเก็บ หาบ่องเฮ็ดพร้อมได้ ทรายนี่คันบ่ไว้ดีๆ นี่ ไปเบิด เปื่อยเบิด ถิ่ม แต่หินนี่นะ มันยังคือเก่า ไว้อยู่ไสก็ยังคือเก่า แต่ว่าทรายนี่คือไว้แล้วมันก็เจือนไปเลย เสียถิ่ม โอเคแล้วแหละ โอ้ย ช่วง ไอ้ค่าของน่ะแพงเนาะ ไอ้ค่าของซื้อมาปกตินี่ ค่าสร้างนี่ก็สิแพงกว่าค่าของอยู่ แต่ว่าอันนี้ค่าของแพงกว่าค่าสร้างพี่น้อง เฮ็ดงานซุมื้อนี่นะ บ่ได้คิดเรื่องค่าสร้าง แต่ว่าคิดเรื่องค่าของแพงนัก เดี๋ยวสิมาสรุปให้ฟังพี่น้องว่าเบิดเท่าใดเนาะ เฮ็ดเทพื้นนี่ ความกว้างนี่ 5 เมตรเนาะ ความยาวนี่ 8 เมตรเนาะ ประมาณนี้เนาะ สรุปพี่น้อง สิไล่ให้ฟังเนาะ แล้วเบ็ดเสร็จเนาะ ค่าของเท่าใด ค่าสร้างเท่าใด ค่าสร้างนี่ 7,000 ถ้าสี่สอบ เรานับแล้ว เราว่าเป๊ะ เรานับกระสอบแล้ว โอเค ตามนั้น ก็รวมทั้งเจ้ามาอีก เขาเจ้าไล่เอาเบิดแล้วนะ อันนี้ 1,300 เนาะ เด้นี่เขาเขียนไว้นี่ 1,300 กับ 700 ค่าทราย 700 800 เออ 800 ข้อยพันไล่ 700 ค่าของนะ 10,000 กับ 10 บาท 10,000 กับ 10 บาท บวกค่าสร้างเข้าไป 7,020 บาท ข้อยบ่ได้ต่อเลย อัน 20 บาทก็ให้เขาเจ้าเลย จักสิต่อเลย เขาเจ้าก็ลดให้ เขาเจ้าลดให้อยู่ ลาวว่าบ่เอา 20 บาท ข้อยเลยให้เลยจ้ะ ลาวว่าบ่เอานำดอก 20 บาท ลาว ข้อยก็เลยให้เลย ลาวลดให้อันแม่ 180 ปกติแมตรละ 200 ขนาดเทซ้ำนี่พี่น้อง เบิดเงิน 17,000 เกือบ 20,000 ข้อยสิได้ไปเฮ็ดงาน โพดโพ เดือนนี้ข้อยบ่ได้ ได้แต่ซ้ำนี่แหละพี่น้องเอ้ย มันเบิดหลายย้อนค่าของมันแพงขึ้นเด้อพี่น้อง ที่จริงมันก็ประมาณหมื่นหน่อยๆ นี่แหละ แต่นี่ฟาดไป 17,000 เลย เพราะว่าค่าของแพง ปูนนี่ก็ขึ้นสอบละ 20 บาท จักส่ำใดละ ทรายก็ขึ้น มันพอดีกัน หินก็ขึ้น พี่น้อง หินทรายคันสั่งมาบ่พอผัด คันเฮาไปสั่งนำร้านเขาเจ้าเล็กน้อยก็ 400-500 ดิ อันนี้ มันหลาย ค่าส่งรถแต่ 800 แม่น ต่างกัน ก็เลยเหลือ เฮาก็เลยสิหาสวนใส่สอบไว้ ออกไปเทพื้นอยู่นะ บ้านสวน ให้ใส่สอบ สอบก็คือสิบ่พอ บ่พอดอก ประมาณนี้พี่น้อง เอ้า ถือว่าแล้วไปเนาะ เอ้า โอเค ถือว่าแล้ว งาม เบ็ดเสร็จ จบไป สิได้เมี้ยนเลย บาดนี้ก็สิได้เก็บกวาด เก็บกวาดเตรียมมัน เอารถเข้าเนาะ พ่อโปลาวว่า หินทรายเหลือนี่จ้างข้อยเด้อ เพิ่นว่า แม่นบ่ ข้อยสิรับงาน เออ ขนไปไสเดี๋ยวจัดให้ เพิ่นว่า เพิ่นว่า เดี๋ยวสิขนให้เลย ใส่กระสอบให้ออก เพิ่นว่า จ้างข้อยเด้อ ลาวว่า ช่วงนี้รับงาน เพิ่นว่า จัก เพราะว่าถามเมียก่อนว่า สิไว้ใส่ เอามีเงินจั่งสิจ้างเขาเจ้าเนาะ เบิ่งนำเขาเจ้าเนาะ คันได้ไผอยากได้ละเอียดก็คือเบิ่งนำช่างมักแบบใด แม่น เฮาต้องเบิ่ง คันบ่เบิ่งแล้วบ่ได้ งาม อันใดติแกะ อันใดอันเบิ่งไว้นำเพิ่น อันใดบ่คักก็บอกเพิ่นจั่งซี้นะ คันมันแล้วแล้วมันสิแก้ยากเนาะ ในข้างมันเฮาสิล้างอันอื่นก่อน ให้มันแห้งก่อน อันนั้นเขาเช็ดให้เฮาแล้ว เช็ดก็ต้องเอาผ้าสะอาดเช็ด มันบ่ได้ มันเป็นลาย ผ้าเปื้อนมาเช็ดนะมัน นี่พี่น้อง กว้างขึ้นมาเลยเนาะ บัดต่อไปอนาคตก็เฮ็ดห้องนอนนั่นน่ะก็ได้ หรือว่าห้องเก็บของก็ได้ แต่ว่าห้องน่ะกว้างแฮง 5 เมตรพุ้น บ่ได้เฮ็ดง่ายเนาะ บัดมีเงินมีคำพุ้นแหละ แต่ว่าทางนั้นนะเฮ้ย คันแม่นพ่อน่ะ พ่อซื้อมาอยู่ได้ปูนมาเทใส่ข้างๆ พอหินใส่อยู่ เบิ่งแล้วซะก่อนเฮ้ย ซ้ำนี่ก็พอแฮงมาจากลูกจากหมู่ บอกไปเลย พอดีแม่เฒ่าอยู่พี่น้อง แบ่งบักหมี่มาให้ จักอีหยัง เอาแม่ หมากทุเรียน อุ้ย เหม็นน่ะมันกัด ทุเรียนบ้านนอก หมาก บัก เปิดเบิ่งดู มันบ่แม่นทุเรียน หมากหมี่นี่หน้าเฮือนเขามันสุกแล้ว น่ะ ปัญญา เราบ่อยาก เราบ่อยาก ทุเรียนเหม็นเด้อล่ะ มานี่ใส่จานนี่แม่ หมากหมี่ หมากหมี่ ทุเรียนบ่อยาก เบิ่งหมากหมี่ปืดๆ พากินเบิดหน่วยสองหน่วยแล้ว บ่ได้กินหน่วยแรกนะ สุกนะ อีแม่พาให้สร้างก่อกิน อันนี้ฮะก็ได้กินหน่วยที่สองพี่น้อง อันนี้เป็นหน่วยที่สอง หน่วยที่สองจ้า นี่ ชิมเบิ่งดู แซ่บอยู่บ่ ใหญ่เลยนะ โอ้ มันสุกโพดแล้ว มันจนมัน อีแม่ละเอาเหล็กอันสับเขาแล้วมันอันนั้นบวมพอละ อีแม่ละเอาเหล็กสักใส่หัวมันแล้วมันบวม มันแทบบ่สัก หวาน หวาน มีหนัง บ่กล้ากิน มันหวานแฮง ว้าโถ เผื่อเกือหมู่แล้วพี่น้อง มืดเลย เอาหมากหมี่มาฝากให้เพิ่นเนาะ มาค่ำมื้อนี้ จักเพิ่นเฮ็ดหยังดอกสองเฒ่าเพิ่นน่ะ พ่อเฒ่าเลิน ใส่อาบน้ำ คนอยู่ไหนเนาะ คือมืดตึ๊ดตื้อแท้ ประหยัดไฟฟ้าบ่ คืออยู่มืดตึ๊ดตื้อแท้ เล่นโทรศัพท์บ่ เอาทุเรียนมาฝาก ทุเรียนกกหน้าเฮือนเด้ สุกแล้ว สุกไปเนาะ แม่น ของเมือง ซิมเบิ่ง เฮือนเลยไปกะแยงเบิ่ง เคาะเคาะ เพิ่นเคาะ เพิ่นเคาะ นี่มันสุกแล้ว มันสุก ฮักกะสุก ทุเรียนอีหลีหั่น หอมมันห่วยเนาะ แม่น เสียดายแต่มันอยากอันนั้น อันนี้มันอีแม่เอาเหล็กเสียบใส่หัวมันแล้วมันสุกไวโพดเลย เออ แม่น เลยผ่าบ่ทันซะ มันหน่วมหน่อยหนึ่ง บ่อยากกรอบปานใดแต่ว่ากรอบอยู่ ปกติต้นมันเกิดไว อันนี้มันก็จับสองหมากไง ได้เห็นจับสองหมากของเฮานะ อ๋อ มันปลูกกำลังแล้ว ของพ่อเฒ่าปลูกจักปีเป็น 2 ปี 3 ปี สามเลย ไวได้นี่ ไวได้ 2 ปี มันก็เป็นหมาก สามแล้ว 3 ปี บักมี่หนังพี่น้อง หวานแน่นอน หวานกรอบเนาะ ถ้าแม่นมันบ่ว่าหน่วมแฮงสิแซ่บกว่านี้ แฮงหวานกรอบกว่านี้ พอดีพ่อเฒ่าเลินละมักกินหมากไม้ กินอันนั้นนี่กับข้าวพี่น้อง ทุเรียนบ้านนอกเฮา แซ่บที่สุด แซ่บได้ครับว่าต้นค่ะ แม่นมันบ่สุกแฮง มันก็สิแซ่บกว่านี้อยู่ อันนี้นะเป็นหมากที่สองพี่น้อง หมากใหญ่สุดในกกเลยได้ พ่อเฒ่าได้แบ่งมัน เออ หมากตัวใหญ่สุดเลยนี่ หมากหนึ่งนะ โตสุกก่อนนะ เฮาก็บ่ได้กิน อันอีแม่พาให้สร้างกินก่อนนะ ตัวต่ำๆ เนาะ ตัวต่ำๆ ตัวหมากใหญ่ๆ อันเด้พ่อเฒ่า ใหญ่กว่าหมู่ต่ำๆ นะ ตัวนี้แหละ เทแล้วบ่ มองไว้รถ แม่น เทกะเบิด 17,000 กว่าบาท 17,000 หน่อยๆ รวมเบิดทั้งค่าสร้าง แต่ว่ามันแพงย้อนอันหินทรายพ่อเฒ่า ปูนก็ขึ้นสอบละ 140 หั่นเด้ ของขึ้นไวอยู่เนาะ ปูนแดงสอบ 140 พี่น้อง ขึ้นมา นั่นแหละ เฮาจังเบิดหลายฮอด 17,000 นะ ที่จริงมันก็สิเหลือเบิดประมาณหมื่นหน่อยๆ อันนี้หินก็ขึ้น หินก็รถละ 2,500 หินนะ ทรายน่ะก็ขึ้นรถละ 1,300 1,400 เนาะ แม่นละ ทรายน่ะ 1,400 ใช้งานก่อสร้างนี่เปลืองแล้ว ทรายน่ะรถหนึ่งน่ะ 1,400 พี่น้อง บ่เว้าผิด มื้อเช้านี่จ่าย 800 อัน ใช้จ่ายหลายกว่าหมู่ โพดโพ ตามระบบมัน ขึ้นเบิดทุกอย่าง ก็เลยเบิดหลาย ยากพี่น้อง ไผเฮ็ดเฮือนยามนี้ถือว่าสุดยอด เบิดหลาย ขนาดเทพื้นซื่อๆ ลงนา จะมีเงินเฮ็ดนาบ่ ซื้อเมืองมันผู้ เฮาบ่ได้เฮ็ดนาดอกพ่อเฒ่า ปีนี้บ่แม่นว่ารวยได้ เฮ็ดบ่เฮ็ดนา บ่มีเงินซื้อน้ำมัน ซื้อก็คันข้าวนะ ข้าวก็บ่ขึ้นเด้เนาะ ยังเท่าใดก็ 8 บาทบ่ เก่า ขึ้น 10 บาทบ่ นี่ 10 บาทก็ขึ้น 2 บาท แสดงว่าเนาะ ขึ้น 2 บาทก็คุ้มค่าน้ำมันอยู่บ่ น้ำมันลิตรหนึ่ง 60 ปลายบาท ขึ้นบ่ขึ้นน้อย น้ำมันลิตร 61 บาทพี่น้อง เมื่อวานบอกว่าไปเติมมื้อ แต่ว่ามันขึ้นเรื่อยๆ อยู่ ไปบ่เช้ามื้อนี้นะ ขึ้น มันก็บ่ขึ้นแล้ว วนเอาใส่กระตุก พาแกกินข้าวแล้ว ยังบ่ เด้น่ะ ลวกกุ้งมาอยู่นะ ชื่อกุ้งมา พาแกกินแซ่บพุ้นเด้อพี่น้อง สองผัวเมียเพิ่นนะ กินกุ้ง ลวกกุ้ง เดือนละเทื่อ ให้รางวัลเจ้าของ ได้ฮะ แล้วขาดเข้าไปบักช่อง ไปนำเขา ได้ซื้อกุ้งมากิน แม่น มาฮอดเที่ยงอันเท่าไหร่ล่ะ กินแล้วข้าว ยัง พ่อเฒ่าบ่ทัน กินข้าวก็ยังสิบ่เมือ คันแนวแซ่บ ปิ้งปลา อู้ แซ่บหลาย เมือแหละขนาดนี้อ่ะ ขอบคุณ หมากมี่นี่นะเฮือนได้สุก อันนี้บ่ เออ ก็เลยแบ่งมาให้กิน โอ้ ได้ชิม พากันเฮ็ดหยัง ก็อยู่เจ๊ไผเจ๊มันนี่ โอ้ ชิมกระดูกกันนะ ก็เดียวกายไปใส่ไปตักน้ำสางบ่ น้ำสางเฮาได้บ่มีบ่ มันขุ่น อ๋อ มันขอด ขอดแล้วก็คันตักบ่ทันมันก็ขุ่นอยู่ลม เออ มันขอดเลย เฮาตักบ่ทัน บ่ได้ตักดินออกแล้วมันขุ่นเนาะบัดนี้ ของเขาเจ้า สงสัยแหละสิได้พากันไปตักน้ำสางกินพี่น้อง เพราะว่าไอ้น้ำมันแพงเดี๋ยวนี้ น้ำมันแพง น้ำก็แพง น้ำก็แพง เขาขึ้นราคาพี่น้อง เฮาก็ซื้อแน่ เฮาซื้อน้ำกินตลอดเนาะ เฮาก็ซื้อแน่ ตักแน่ แม่น ตุกละ 18 บาทพี่น้อง จากตุกละ 15 16 เนาะ 16 จาก 16 เป็น 18 บาท ขึ้น 2 บาท บาดนี้ผู้ไปแก่เอาก็ขึ้นคือเก่าพี่น้อง เท่าไหร่ก็ตุก 12 บาท จาก 11 12 ขึ้นบาท จากเฮาไปเอาน่ะ เท่าไหร่ตุกละ 11 เนาะ ขึ้นเป็น 12 บ่ไหวพี่น้อง เว้าตรงๆ ซะ อิหยังก็ขึ้นเบิด สงสัยเฮาสิได้รวมพลกันลงไปหาขอนน้ำสางกินแหละ สมซ้ำอันสงครามจบ เป็นยามใด ตาหน่ายพี่น้อง อยู่รอดยากซุมื้อนี้ เมื่อย น้ำมันก็แพง เงินที่ น้ำมันก็ลิตรละ 60 กว่าบาท เงินหายากอยู่คือเก่าพี่น้อง แฮงยากปานน่ะ แม่น บ่จักหลาย อยู่ยากเนาะ อยู่ยากกับบ้านเฮา บ่ใช่หาหยังเลย แต่ขนาดอันฝั่งไทยเขาเจ้าลิตรละ 30 กว่าบาท เขาเจ้ายังว่าแพง บ้านเฮายัง 60 กว่า บ้านเขาเจ้ามันขึ้น 50 และบ้านเฮาขึ้น 70 เอฟซีเพิ่นว่า เอฟซีฝั่งไทยเพิ่นว่า ทางไทยขึ้นอีกแล้วพี่น้อง บอยเพิ่นว่าขึ้นอีก 2 บาทเพิ่นว่า บ่ฮู้ 30 เท่าใด 36 บ่ ใครที่ขึ้น 2 บาท ทางเฮานั่นสิขึ้นลิตรละ 100 สิฮอด 100 บาทแล้ว 70 ตอนนี้ 60 กว่า 70 แถวบ้านนี่ขายเท่าใดก็ 70 บ่ 70 แล้วหม่องก็ 75 เฉพาะในเมืองน่ะ 60 กว่าบาทพี่น้อง แต่ว่าบ้านนอกเขา เขาแก่มาขายตอน 70 70 กว่าบาทอะ 75 บาท นี่แหละ มันกำบังหม่อง หลายคนว่าแพงกะอย่ามัน ขอแต่มีน้ำมันให้ซื้อ กะย้อนว่ามันแพงเนี่ยพี่น้อง มันจั่งเหลือน้ำมันให้เฮาซื้อนะ คันมันถูกนะ เขาซื้อเบิดแล้ว น่ะ บ้านเฮานี่ สาเหตุหลักๆ คือเฮาบ่มีเงินซื้อตุนน้ำมันนะพี่น้อง แม่น พวกมีเงินแล้วเขาเจ้าซื้อตุนไว้ แม่น เฮาผู้บ่มีกะซื้อกันเบิดก็ซื้อ มันบ่แม่นว่าเฮาผู้บ่มีดอก ความหมายคือ คนบ้านเฮาน่ะ มันบ่ได้มีเงินหลายคือฝั่งไทยซะ เว้าง่ายซะพี่น้อง คือคนฝั่งไทยเขาเจ้า เงินเดือนเขาเจ้าก็หลายเด้ บ้านเฮาก็เงินเดือน 2-3 ล้านบ่กี่พันนะ เฮาสิเอาเงินไสไปซื้อมาตุน แค่ซื้อไปเฮ็ดงานแต่ละมื้อก็พอแฮงหั้นนะ ซื้อแต่ละลิตร เงินกีบ แต่ว่าทางเวียงน่ะขาด เพราะว่าเขาไปเฮ็ดงานคู่มื้อ แต่ว่าทางบ้านเฮานี่ยังบ่ได้ขาดพี่น้อง ยังสิไปซื้อได้ปกติ แต่ว่ามันบ่มีเงินซื้อตุนหั้นล่ะ บอยก็อยากซื้อตุนไว้อยู่ แต่ว่าบ่มีเงิน แค่เติมส่ำเต็มถังนั่นก็จนสุดความสามารถแล้ว อีกอย่างบ้านเฮานะรถก็บ่แล่นหลายแล้ว รถก็บ่ค่อยแล่นพี่น้อง มันก็น้ำมันมันก็พอมีอยู่ คือในเมืองเขาจำเป็นเด้ มันต้องได้แล่นคู่มื้อไปเฮ็ดงาน น้ำมันมันเลยขาดบัดนี้ แต่เฮาผัดคือมันแพงแล้วก็บ่มีเงินซื้อเลย คืออยู่ซื่อๆ หั้นนะพี่น้อง อีกอย่างเฮาก็บ่ได้ค่อยจำเป็นนั่นเด้ จำเป็นนี่ก็จั่งไป ได้ไปตลอด อันตราย บาดนี้อิหยัง ข้าวก็ขึ้นแต่ 2 บาท หาว่าโล 10 บาท แล้วก็หมูก็บ่ขึ้นเลย อีแล้วแล้วซาดหาเงินบ่ได้เลย หมูโลละ 100 หมูก็ หมูเนื้อนี่ก็โลละ 100 หนึ่งพี่น้อง ถูก อิหยังที่เฮากินคู่มื้อนะ ถูก คือข้าวคือกัน ที่เฮาเฮ็ดได้ ถูก สรุปปีนี้นะ คันราคาน้ำมันมันขึ้นพุ่งเกินไป แล้วก็ราคาข้าวบ่ขึ้น ก็คือสิซื้อกินข้าวซะ หัวหน้าว่า ก็สิบ่มีผู้เฮ็ดนั่นติ น้ำมันแพง มันเฮ็ดกับมันเกินเด้ น้ำมันลิตร 60 บาท มันสิเฮ็ดได้ส่ำใด มันบ่ได้มีแต่ค่าไถนาเด้พี่น้อง น้ำมันรถไถ มันต้องจูบน้ำแหน่ ไอ้ขนข้าวแหน่ อิหยังประมาณนั้น มันก็ต้องใช้งบสูงหน่อย พอเถลิไปใส่ซะ ขึ้นไปรถเจ้าสาว ยังบ่ทันลงมา โอเคเนาะพี่น้อง เดี๋ยวสิกลับก่อนบัดนี้เนาะ เอาหมากมี่มาฝากแจกจ่ายแต่ละคน พอให้เพิ่นได้ชิมเด้ เป็นจั่งใด แซ่บเด้ เจ้าของบ้านนะฮะ ก็สิได้กินหมากนี่แหละ หมากอีกหมากหนึ่งนะ อีแม่พาให้ช่างมาให้เข้าไฟเบิด ไปแล้วพี่น้อง สบายดี บาย